হাই ভাইয়া, ভালো আছেন? হ্যালো। सोनी हर अदा को सलाम सलाम इश्क इश्क ভালো। इश्क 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 सलाम इश्क আল্লাহ, তুমি অনেক সুন্দর। सलाम इश्क सलाम सलाम इश्क सलाम सलाम इश्क सलाम তুমি অনেক সুন্দর। আমি তোমাকে ভালোবাসি। আমি তোমাকে অনেক ভালোবাসি। থাপ্পড় খাওয়া। को मेरा सलाम रंगों में डूबी डूबी रातों থাপ্পড় খাবা? কেন? में खो गई मैं दीवानी हो गई मैं কেন? এমনি। हर